네, 그럴 수도 있겠네요. 수민김님이 주신 사연이에요. 이제 4개월 반 정도 된 포메라이언입니다. 예전에 안 그랬는데 며칠 전부터 기침이나 재채기를 하면 왕왕 짖습니다. 아파트 밖에서 누가 크게 기침을 해도 짖고 주인이 해도 짖습니다. 기침이 개소리 같아서 왕왕 짖는 건가요? 놀라서 그러는 거고, 예민한 친구들이 좀 있습니다. 그래서 기침을 위협적으로 느끼는 친구들이 좀 있어요. 가끔씩 보면 제가 예전에 식당에서 밥을 먹는데 마셔! 마셔! 이러는 분이 있더라고요. 그러면 밥 먹다가 재채기를 장군감이네. 정말 먹던 숟가락을 떨어뜨릴 정도로 놀란단 말이에요. 왜 그래? 이제 이렇게 좀 가리고 좀 그러면 안 되나? 이렇게 뭐 이런 뭐 농담이지만 여하튼 그런 경우에 개들이 놀랄 수 있습니다. 안 그러겠어요? 보호자님이 혹시 그랬을 수도 있고, 아니면 주변 가족분들 중에 그랬을 수도 있고, 여하튼 놀라서 그러는 겁니다. 제가 하나 방법을 좀 알려드리면, 우리 요즘 휴대폰에 보면 녹음 기능 다 있잖아요. 애취! 라고 녹음을 한 다음에 이 볼륨 조절이 되잖아요. 그 볼륨을 제일 낮춘 상태에서 강아지한테 들려주는 거예요. 그럼 강아지가 이건 뭐지? 요 정도 할 수 있죠? 그거 듣고 딱 들려주면 아치! 소리가 나죠? 그러면 강아지가 뭐지? 라고 하면 아이고 이쁘네 라고 간식 하나 줘요. 그리고 또 조금 소리를 볼륨을 올려요. 그 다음에 아치! 그러면 이렇게 아치! 소리 들려주고 간식 주고, 들려주고 간식 주고. 그러면 앞으로 이 소리를 좋아하기까지는 오래 걸리겠지만 두려움에서는 좀 탈피할 수 있거든요. 이 교육 한번 해보시면 도움이 되지 않을까 싶습니다. 근데 강아지 4.5개월 정도 됐으면 아직 애기니까요. 지금부터 사회성 많이 키워주게 노력해 주시고 예절 교육 많이 해주시면 정말 멋진 강아지가 될 겁니다.